Yesterday, we discussed about the hybridization. We discussed about hybridization. We discussed about hybridization. And what is the formula for hybridization? If the given molecule contains only one central atom, okay, central atom, what is the formula to calculate hybridization? Half into group number of central atom plus number of monovalent atoms. Already last class we discussed this number of monovalent atoms minus cation charge plus anion charge. After finding the hybridization, lone pairs is equal to hybridization minus number of atoms present around central atom. Number of atoms present around central atom. Central atom chuttunna atoms anukundam. Next, how to find the hybridization of carbon in hydrocarbons are generally. How to find out the hybridization of carbon in if it forms all sigma bonds. We take it as sp3 if it contain one double bond around each carbon. The given carbon contain one double bond around it. Then we take it as sp2 and if the given carbon is surrounded by one triple bond or two double bonds for the same one, then we take it as sp hybridization. Ikkada daaka manam nechukunnamma. Now we are going to discuss about the hybridization in other compounds. Various compounds lo hybridization alaga, especially in complex compounds amma. In complex compounds, how can you find out the hybridization? What is meant by complex compound? Complex compound and a perfect definition will comes in the second. In the idea of that also, if the given salt or if the given compound is given like this, like coma, or if the given compound is like this, it is called as complex compound under ma. Deni complex compound under. Ila ipraina sare oka compound ichinappudu dani complex compound and this box is called as ee box indra. Okay, is called as coordination sphere antarama. We called as coordination sphere. And the ions which are present outside the coordination sphere bite unna vatini we called as ligands antaram. Ma complete details inga chapter unda ma complex compounds ane daniki second year lo chapter undi kabatti sir mottham ante kudada just basics ante manaku kavalsindi entra ante just this number amma. ఈ నెంబర్ ఏమంటారంటే దిస్ నెంబర్ ఇస్ కాల్డ్ యాజ్ కోఆర్డినేషన్ నెంబర్ అమ్మ. దిస్ నెంబర్ ఇస్ కాల్డ్ యాజ్ కోఆర్డినేషన్ నెంబర్ అంటారు. కోఆర్డినేషన్ నెంబర్ అండ్ ఇట్ ఈస్ కాల్డ్ యాజ్ ద మెటల్ ఆటమ్ ద డి బ్లాక్ మెటల్ ఆటమ్ విచ్ ఈస్ ప్రెజెంట్ ఇన్ ద కాంప్లెక్స్ ఈస్ కాల్డ్ యాజ్ సెంట్రల్ మెటల్ ఆటమ్ అమ్మ. సెంట్రల్ మెటల్ అయాన్ or we can also take it as central metal atom anachu ion anachu. And the substance which is present other than central metal atom, other than central metal atom is called as ligand antaru. Deeni ligand antaru. Central metal atom nanam central metal danni central metal atom mee metal atom kaakunda migitha vaatlannitli ligands antaramma. And the number is called as coordination number. Sir, if the coordination number is 2, coordination number is 2,
then the compound is said to be or the central atom undergoes sp hybridization. Coordination number 2 unte so endama sp hybridization. Coordination number 3 aithe sp2 hybridization. Coordination number 4 aithe sp3 hybridization or it may undergo dsp2 hybridization depends upon the nature of ligands. మనం తీసుకున్న లైగాండ్ యొక్క నేచర్ బట్టి అది స్ట్రాంగ్ లైగాండ్ వీక్ లైగాండ్స్ అంటారమ్మా, అవి తర్వాత చూడొచ్చు మనకి. ఓకే, అండ్ కోఆర్డినేషన్ నెంబర్ 5 అయితే sp3d ఆర్ dsp3m. కోఆర్డినేషన్ నెంబర్ 6 అయితే sp3d2 ఆర్ d2sp3m. d2sp3 just they will give the complex as not much coordination number batti we can find out the hybridization coordination number batti hybridization cheppachamma. Okay, right, idi manaki general ga kanukuneedamma. Right, next sir, if you know the hybridization, hybridization ochin tarvata and after finding the lone pairs, hybridization lone pairs kanukunnaka we can decide the shape of the molecule. Molecule ka shape cheppachamma. Okay, depends upon the hybridization and number of lone pairs. Hybridization lone pairs batti we can decide the shape of the molecule. Elaga chunamma. If the given molecule central atom undergoes sp3 hybridization, yes sir, sp hybridization jarigithe, sp hybridization jarigithi and no lone pairs, lone pairs em ledamma, sp hybridization lone pairs lekapothe the shape of the molecule is linear. Shape of the molecule is linear. Adhe maniki hybridization sp2 jarigi and no lone pairs, no lone pairs, lone pairs in live, shape is trigonal planar, trigonal planar, trigonal planar. Suppose if they contain one lone pair, oka lone pair unte shape is angular, shape is angular, shape entama angular manaki adhe manaki if it undergo sp3 hybridization, sp3 hybridization jarigi no lone pairs, lone pairs emi lekapothe shape is tetrahedral, shape is tetrahedral. If they contain one lone pair sp3 jarigi oka lone pair unte shape is pyramidal, shape is pyramidal, pyramidal shape untadi. If it contain two lone pairs then shape is angular, shape is angular. Next, if it undergoes sp3d hybridization, sp3d hybridization jarigithe shape and no lone pairs, no lone pairs, shape vachi trigonal, trigonal bipyramidal, trigonal bipyramidal. If it contain one lone pair, if it contain one lone pair sp3 trigonal and we called as seesaw structure, ma seesaw structure manaki chatri laga. Adhe manaki if it contain two lone pairs trigonal planar, trigonal planar. If it contains three lone pairs shape is
linear amma. Shape is linear. If it undergoes sp3d2 amma. sp3d2 and no lone pairs, no lone pairs, shape is square bipyramidal amma. Square bipyramidal. Square bipyramidal. If it contain one lone pair, square pyramidal amma. Square pyramidal. Two lone pairs. Minute amma. It is not trigonal, right? It is T shape. It is T shape. Trigonal planar tara T shape. Next, sp3d2 two lone pairs. Square planar. Square planar. Ikkada chaala inka lekapothe inka vastane untayi amma. Okay. Three lone pairs, T shape amma. T shape. And last one, sp3d3 amma. sp3d3. No lone pairs. Pentagonal bipyramidal amma. Pentagonal bipyramidal. And it contain one lone pair amma. Oka lone pair unte, we take it as distorted octahedral amma. We take it as distorted octahedral amma. Distorted octahedral. And yes, DSP2 unde. DSP2, no chance of lone pairs. Okate shape untadamma. It is called as square planar amma. No chance of lone pairs. Lone pairs chance ledamma. Okay. Chusukondi okka sari. We have to remember the shapes amma. After finding the hybridization and lone pairs, basing on the number of lone pairs and hybridization, we can decide the shape of any molecule. Okay. Next. Next, amma. Next one, they want to ask to find out, number of hybrid orbitals involved, in a given molecule, and unhybrid orbitals, or we can also call it pure orbitals. Innunnayi adugutaru sir, daniki kanukovadaniki formula, number of hybrid orbitals is equal to
మనం ప్రతి కార్బన్ యొక్క అంటే యాక్చువల్ గా మనకి హైడ్రో కార్బన్స్ అడుగుతారు మనం కార్బన్ సంబంధించింది. సో సమ్ ఆఫ్ హైబ్రిడైజేషన్ ప్రతి కార్బన్ యొక్క హైబ్రిడైజేషన్ ఆఫ్ ఈచ్ అండ్ ఎవ్రీ కార్బన్ మీకు ఇచ్చిన మాలిక్యుల్ లో వేరే అడగరా వేరే మాలిక్యుల్ కార్బన్ అడుగుతాడురా. ఈచ్ అండ్ ఎవ్రీ కార్బన్ ప్రతి కార్బన్ యొక్క హైబ్రిడైజేషన్ కనుక్కోవాలిరా. ఈచ్ అండ్ ఎవ్రీ కార్బన్ యొక్క హైబ్రిడైజేషన్ కనుక్కొని అవన్నీ యాడ్ చేయాలి. ఎగ్జాంపుల్ చెప్తే వీ గెట్ అన్ ఐడియా. ప్రతి కార్బన్ యొక్క హైబ్రిడైజేషన్ కనుక్కొని అవన్నీ యాడ్ చేయాలిరా. అలాగే సార్ ప్యూర్ ఆర్బిటాల్స్ అంటే సింపుల్ గా మనం తీసుకున్న మాలిక్యూల్ లో హైడ్రోజన్స్ ఎన్ని ఉన్నాయి అందుకే చెప్తున్న హైడ్రో కార్బన్స్ తప్ప ఆక్సిజన్లు నైట్రోజన్ అలాంటివి ఇవ్వడరా. ఓన్లీ మనకి నెంబర్ ఆఫ్ హైడ్రోజన్స్ హైడ్రోజన్స్ ఇస్తాడు ప్లస్ టూ ఇంటూ నెంబర్ ఆఫ్ పై బాండ్స్ ఎన్ని పై బాండ్స్ ఉన్నాయో చూసుకుని దాన్ని డబల్ చేయాలమ్మా. ఎన్ని పై బాండ్స్ ఉన్నాయో దాన్ని చూసుకుని దానికి డబల్ చేయాలి. ఎగ్జాంపుల్ లెట్ అస్ టేక్ C2H6 పేరు ఏమన్నామా వి కాల్డ్ యాజ్ ఈథేన్ అంటారు. వి కాల్డ్ యాజ్ ఈథేన్. నువ్వు ఏం చెప్పాను నేను ఫస్ట్ ఎలా రాసుకోవాలి హైడ్రో కార్బన్స్ కార్బన్స్ ఏమి ఉన్నాయి టూ కార్బన్స్ అయిపోయింది హైడ్రోజన్స్ ఉన్నాయి సిక్స్. సో ఈక్వల్ డిస్ట్రిబ్యూషన్ సరిపోయింది. సో కార్బన్ చుట్టూ ఎన్ని హైడ్రోజన్స్ కింద లెక్క కదమ్మా ఇవన్ని హైడ్రోజన్స్ హైడ్రోజన్స్ రైట్. వాట్ ఇస్ హైబ్రిడైజేషన్ ఆఫ్ దిస్ కార్బన్ అన్ని సింగిల్ బాండ్స్ కాబట్టి sp3 ఇది కూడా sp3 అమ్మ. మరి sp3 అంటే 4 కదరా ఇక్కడ రాదు లేదు హైబ్రిడ్ ఆర్బిటాల్స్ సార్ sp3 అంటే 4 ఒక ఎస్ 3 పీలు రా. ఈ కార్బన్ కూడా sp3 కాబట్టి టోటల్ ఎన్ని వస్తాయి 8. మరి సార్ ప్యూర్ ఆర్బిటాల్స్ అనొచ్చు అన్హైబ్రిడ్ ఆర్బిటాల్స్ హైడ్రోజన్స్ ఉన్నాయి మొత్తం లెక్క 1 2 3 4 5 6 హైడ్రోజన్ 6 ప్లస్ 2 ఇంటూ పై బాండ్ లేదు కదమ్మా 0 పై బాండ్ అంటే డబల్ బాండ్ రా ఓకే 6. నెక్స్ట్ లెట్స్ గో ఫర్ ఎసిటిలీన్ అమ్మ అంటే ఈ టైంకి కాలడీ ఉంది కాబట్టి కొంచెం ఎసిటిలీన్ అమ్మ ఓకే. ఎసిటిలీన్ వచ్చేటప్పటికల్లా సార్ కార్బన్స్ 2 కార్బన్స్ అండ్ ఈచ్ వన్ కంటైన్ 1 హైడ్రోజన్ సో సరిపోవాలా అంటే మిగతా అన్ని కూడా పై బాండ్స్ గా తీసుకుంటాం. మిగతా అన్ని కూడా పై బాండ్స్ ఇందులో హైబ్రిడైజేషన్ సార్ ఇది ఎస్పీ కదరా ట్రిపుల్ బాండ్ ఉంటే ఎస్పీ కదమ్మా అంటే ఎస్పీ అంటే 2 ఈ పక్కన ఎస్పీ అన్న 2 రా 4 వస్తాయిరా. నెక్స్ట్ ప్యూర్ ఆర్బిటాల్స్ అంటే హైడ్రోజన్స్ ఎన్ని ఉన్నాయి 2 ఉన్నాయి ప్లస్ 2 ఇంటూ పై బాండ్స్ మా ఒకటి సిగ్మా మిగతా ఎన్ని పై బాండ్స్ అన్న అంటే 2 దట్ ఈస్ 6 రా. రేషియో అడిగాడు 4:6 దట్ ఈస్ 3:2 or 2:3 అమ్మ 2:3. లెట్స్ గో ఫర్ బెంజీన్ కి వెళ్దాం. వాట్ ఇస్ ది మాలిక్యులర్ ఫార్ములా ఆఫ్ బెంజీన్ C6H6 అమ్మ C6H6. సో ఇఫ్ యు రైట్ ద స్ట్రక్చర్ ఆఫ్ బెంజీన్ బెంజీన్ కి స్ట్రక్చర్ రాసుకుంటే అండ్ ఈచ్ వన్ కంటైన్ 1 హైడ్రోజన్ రా ప్రతి కార్బన్ కి ఒక హెచ్ ఉంటుందమ్మా ఒక హెచ్ అండ్ ఆల్రెడీ సార్ కార్బన్ ఫామ్ డబల్ బాండ్ రా కార్బన్ ఫామ్ డబల్ బాండ్ డబల్ బాండ్ కాబట్టి డెఫినెట్ గా ఎస్పీ 2 అంటే ప్రతి కార్బన్ ఎస్పీ 2 జరిగింది ఇక్కడ ఎవ్రీ కార్బన్ అండర్గోస్ ఎస్పీ 2 మరి ఎస్పీ 2 జరిగితే 3 అలాంటి 6 కార్బన్స్ ఉన్నాయిరా అంటే ఇట్ ఈస్ ఈక్వల్ టు 18 3+3+3+ అని రాసుకోవచ్చు. అండ్ ప్యూర్ ఆర్బిటాల్స్ వచ్చి నెంబర్ ఆఫ్ హైడ్రోజన్స్ ఉన్నాయి 6
hydrogen 6 and 9 plus 2 into pi bonds in 9 3 that is equal to 12 amma that is equal to 12 so ratio adigithe 18 is to 12 3 is to 2 amma 3 is to 2 alaga నీకు ఏ మాలిక్ అంటే హైడ్రోకార్బన్ అమ్మా నాట్ ది ప్యూర్ కా అంటే వేరే కాంపౌండ్స్ ఇచ్చి అడగడు ఓన్లీ హైడ్రోకార్బన్ అంటే కార్బన్ హైడ్రోజన్ తప్ప ఇంకేం ఉండవురా మిగతా వాడికి మనం చెప్పంగానమ్మా ఇది మాత్రం చెప్పచ్చా సో ఫస్ట్ ఆఫ్ ఆల్ ఏం చేసుకోవాలి స్ట్రక్చర్ రాసుకుని ప్రతి కార్బన్ యొక్క హైబ్రిడేషన్ కనుక్కొని అవన్నీ యాడ్ చేయాలరా ఎస్పి అంటే టూ అని ఎస్పి టూ అంటే త్రీ అని ఎస్పి త్రీ అంటే ఫోర్ అని అంటే ఆ మూడే ఉంటాయి మిగతా దాటవురా కార్బన్ కి ఎస్పి ఎస్పి టూ ఎస్పి త్రీ ఉంటాయి డీ లో ఉండవాలి ఎందుకంటే ఆప్షన్స్ ఆఫ్ డి ఆర్బిటల్ నెక్స్ట్ చిన్న ప్రతి కార్బన్ యొక్క హైబ్రిడేషన్ కనుక్కొని సమ్ చేస్తాం అమ్మా నెక్స్ట్ వచ్చేటప్పటికల్లా ప్యూర్ ఆర్బిటల్స్ కావాలంటే ఏం చేస్తాం మనం తీసుకున్న దాంట్లో ఎన్ని హైడ్రోజన్స్ ఉన్నాయి తీసుకోవాలి ప్లస్ డబల్ ది నెంబర్ ఆఫ్ పై బాండ్ పై బాండ్ ఎంత ఉంది పై బాండ్స్ బాండ్ చూసుకోవడం ఇంటూ టూ చేయడమే అమ్మా ఇది మనకి హైబ్రిడ్ ఆర్బిటల్స్ కి అండ్ ప్యూర్ ఆర్బిటల్స్ అన్నా అన్ హైబ్రిడ్ ఆర్బిటల్స్ అన్నా ఒకటేనమ్మా ఓకేనా రైట్ ఒకసారి చూసుకోండి అండ్ మనకి ఏంట్రా అంటే ప్రతి కార్బన్ యొక్క మా ఇంపార్టెంట్ రా చూసుకోండి ఒకసారి ఆల్రెడీ ప్రీవియస్ ఇయర్స్ లో అడిగాడు చాలా సార్లు నెంబర్ ఆఫ్ హైబ్రిడ్ ఆర్బిటల్స్ అంటే మనం తీసుకున్న హైడ్రోకార్బన్ లో ప్రతి కార్బన్ యొక్క హైబ్రిడేషన్ కనుక్కోవాలరా ప్రతి కార్బన్ ది ఎలా కనుక్కుంటాం హైబ్రిడేషన్ ఆఫ్ కార్బన్ అంటే ఏం చెప్పానమ్మా ఫస్ట్ ఆఫ్ ఆల్ వి హాడ్ రైట్ ద బేసిక్ స్ట్రక్చర్ స్ట్రక్చర్ రాసుకున్నాక కార్బన్ చుట్టూ అన్ని సిగ్మా బాండ్స్ ఆ పై బాండ్స్ ఆ అన్ని సిగ్మా నేరా అన్ని సిగ్మా అయితే ఏం చూసుకోవాలి ఎస్పి త్రీ ఇది కూడా ఎస్పి త్రీ అన్ని సిగ్మా బాండ్స్ కాబట్టి ఎస్పి త్రీ ఇక్కడ ట్రిపుల్ బాండ్ కార్బన్ చుట్టూ అన్ని సిగ్మా బాండ్స్ ఉంటాయి అంటే సింగిల్ బాండ్ సిగ్మా ఉంటుంది కానీ సింగిల్ బాండ్స్ ఉంటే ఎస్పి త్రీ ఒక డబల్ బాండ్ ఉంటే ఎస్పి టూ లేదా ఒక ట్రిపుల్ బాండ్ ఉంటే ఎస్పి సింగిల్ అయితే ఎస్పి త్రీ డబుల్ అయితే ఎస్పి టూ తగ్గిద్దిరా ట్రిపుల్ అయితే ఎస్పి అమ్మ ట్రిపుల్ అయితే ఎస్పి ఇందులో మనకి ఏంటో అంటే ఇక్కడ చూసినప్పటికల్లా కార్బన్ చుట్టూ టూ సిగ్మా బాండ్స్ అండ్ ట్రిపుల్ బాండ్ ఉంది ఎస్పి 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 అంటే టూ ప్లస్ టూ ఫోర్ అయిపోయింది ఇక్కడ మళ్ళీ హైడ్రోజన్స్ ఎలా లెక్కేసుకుంటాం ఎన్ని హెచ్లు ఉన్నాయి వన్ ప్లస్ వన్ టూ ప్లస్ పై బాండ్స్ ఈ రెండు పై బాండ్స్ అమ్మ ఒకటి సిగ్మా మిగతా రెండు పై బాండ్స్ సో పై బాండ్స్ లెక్కేసుకుంటాం అలాగే బెంజీన్ కూడా అంతేరా మా ఇంపార్టెంట్ రా ఎందుకంటే ఇక్కడే సేమ్ మళ్ళీ ఇదే టాపిక్ ఇట్ విల్ బి కమ్స్ ఇన్ ద ఆర్గానిక్ కెమిస్ట్రీ రా స్టార్టింగ్ లో ఆర్గానిక్ కెమిస్ట్రీ లో స్టార్టింగ్ లో వచ్చింది కాబట్టి అక్కడ కానీ ఇక్కడ కానీ అడుగుతాడు అమ్మా హైబ్రిడ్ ఆర్బిటల్స్ రేషియో ప్యూర్ ఆర్బిటల్స్ రేషియో అడుగుతాడు రైట్ నెక్స్ట్ నెక్స్ట్ వచ్చేటప్పటికల్లమ్మా వాట్ ఈ మీన్ బై అయానిక్ బాండ్ అయానిక్ బాండ్ అంటే ఏం చెప్పానమ్మా ట్రాన్స్ఫర్ ఆఫ్ ఎలక్ట్రాన్స్ అనా ట్రాన్స్ఫర్ ఆఫ్ ఎలక్ట్రాన్ ఫ్రమ్ క్యాటయాన్ ఫ్రమ్ వన్ యాటమ్ టు అనదర్ యాటమ్ ఒక యాటమ్ నుంచి ఇంకో యాటమ్ కి ఎలక్ట్రాన్ ట్రాన్స్ఫర్ అయితే ట్రాన్స్ఫర్ ఆఫ్ ఎలక్ట్రాన్ ఫ్రమ్ వన్ యాటమ్ టు అనదర్ యాటమ్ ఒక యాటమ్ నుంచి ఇంకో యాటమ్ కి ఎలక్ట్రాన్ ట్రాన్స్ఫర్ అయినప్పుడు వి కాల్ ద ఫోర్స్ ఆఫ్ అట్రాక్షన్ ఎలక్ట్రాన్ లాస్ అయితే క్యాటయాన్ అండ్ యానియాన్ వచ్చేటప్పటికల్ ఎలక్ట్రాన్ చేంజ్ చేస్తున్నాను యానియాన్ ఈ మధ్యలో ఉన్న అట్రాక్షన్ నే వి కాల్ యాజ్ ఇంట్రా అయానిక్ బాండ్ ఎలక్ట్రోస్టాటిక్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ ఎలక్ట్రోస్టాటిక్ అంటే రెండు ఆపోజిట్లీ చార్జ్ మధ్యలో ఉన్న ఫోర్స్ ఆఫ్ అట్రాక్షన్ ద ఎలక్ట్రోస్టాటిక్ ఫోర్స్ ఆఫ్ అట్రాక్షన్ బిట్వీన్ క్యాటయాన్ అండ్ యానియాన్ క్యాటయాన్ యానియాన్ రెండింటిలో మధ్యలో అట్రాక్షన్ అయానిక్ బాండ్ అంటారమ్మా దిస్ అట్రాక్షన్ విల్ బి కాజ్డ్ ఆర్ క్యాటయాన్ అండ్ యానియాన్ విల్ బి ఫార్మ్డ్ బై ది ట్రాన్స్ఫర్ ఆఫ్ వన్ ఎలక్ట్రాన్ ఆర్ మోర్ ఎలక్ట్రాన్ ఒక ఎలక్ట్రాన్ అని ట్రాన్స్ఫర్ అవ్వచ్చు రెండు ఎలక్ట్రాన్స్ అన్న ట్రాన్స్ఫర్ అవ్వచ్చు నిన్న చెప్పానమ్మా మన ఎగ్జాంపుల్ సోడియం క్లోరైడ్ లో సోడియం విల్ లూజ్ వన్ ఎలక్ట్రాన్ అండ్ కన్వర్ట్స్ ఇన్ టు ఎన్ఏ ప్లస్ అండ్ ఎలక్ట్రాన్
and the electron which is lost by chlorine, so which is lost by sodium will be gained by chlorine and we get Cl minus ion. Sodium దగ్గర ఎలక్ట్రాన్ ఎక్కువ ఉంది కాబట్టి అది లాస్ చేసిన Na plus ఆ లాస్ ఇన్ ఎలక్ట్రాన్ క్లోరిన్ తీసుకొని కన్వర్ట్స్ ఇంటూ క్లోరైడ్ అయాన్. అమ్మ ఇక్కడ ఎలిమెంటల్ స్టేట్ లో ఉన్నప్పుడు ఛార్జ్ ఏ ఉండదురా, ఇలాగ ఎలిమెంట్ గా రాసినప్పుడు దానికి ఛార్జ్ ఏ ఉండదమ్మ, ఇది కూడా జీరోనే రా, రైట్ సార్. ఇప్పుడు సోడియం అయాన్ ఫామ్ అయినప్పుడు ఛార్జ్ పెరిగిందా తగ్గిందా? పెరిగిందిరా. జనరల్ గా ఒక యాటమ్ ఎలక్ట్రాన్ లాస్ అయితే దాన్ని ఆక్సిడేషన్ అంటారు, ఎలక్ట్రాన్ లాస్ అయితే దట్ అండర్గోస్ ఆక్సిడేషన్. అదే ఒక యాటమ్ ఎలక్ట్రాన్ తీసుకుంటే యానియాన్ గా మారిద్రా, అండ్ ఇట్ ఈస్ కాల్డ్ యాజ్ రిడక్షన్ అంటారమ్మా. ఒక యాటమ్ ఎలక్ట్రాన్ లాస్ అయితే ఆక్సిడేషన్, ఎలక్ట్రాన్ గెయిన్ అయితే రిడక్షన్, ఎలక్ట్రాన్ గెయిన్ అయితే రిడక్షన్. అండ్ ఇప్పుడు ఓవరాల్ రియాక్షన్ రాసేటప్పుడు ఎన్ఏ ప్లస్ సిఎల్ యూస్ రైస్ టు ఎన్ఏసిఎల్, రైట్. సోడియం అండర్గో ఆక్సిడేషన్ కదమ్మా, సోడియం అండర్గో ఆక్సిడేషన్ అండ్ క్లోరిన్ అండర్గో రిడక్షన్, క్లోరిన్ అండర్గో రిడక్షన్. ఒక రియాక్షన్ జరిగేటప్పుడు ఆక్సిడేషన్ రిడక్షన్ రెండు జరిగితే వి కాల్డ్ యాజ్ రిడాక్స్ రియాక్షన్ అంటారమ్మ, వి కాల్డ్ యాజ్ రిడాక్స్ రియాక్షన్. సో అయానిక్ బాండ్ ఈస్ ఫార్మ్డ్ త్రూ రిడాక్స్ రియాక్షన్, రిడాక్స్ రియాక్షన్ జరగటం వల్ల మనకు అయానిక్ బాండ్ ఫామ్ అయింది అంటారు. అలానే అన్ని చోట్ల కాదు, జనరల్ గా చెప్తున్నా. ఓకే, రెండు యాటమ్స్ తీసుకున్నప్పుడు ఒకటి ఆక్సిడేషన్ ఒక రిడక్షన్ జరిగినప్పుడు ఆ వచ్చిన అయాన్స్ రా, వచ్చిన అయాన్స్ వల్ల మధ్యలో అట్రాక్షన్. సో నథింగ్ బట్ రిడాక్స్ రియాక్షన్స్ ఈస్ వన్ ఆఫ్ ది ఎగ్జాంపుల్ ఆఫ్ ఫార్మేషన్ ఆఫ్ అయానిక్ కాంపౌండ్, లేదా అయానిక్ బాండ్ ఫామ్ అవడానికి రిడాక్స్ జరగాలి అంటారు. నెక్స్ట్ వాట్ ఈ మీన్ బై కోవలెంట్ బాండ్ రా. కోవలెంట్ బాండ్ అంటే ఏంటి? A bond which is formed by sharing of electrons by both the atoms. Mutual sharing of electron. Mutual sharing of electron pair. And a form in a bond and a definite ga ok electron A degree nincha chin electron inkoti B degree nincha raaval ra. After getting, after converting into bond, ee rendu electrons A ki related alagi as well as B ki related amma. Covalent bond form avvalante ఏ అనే యాటమ్ నుంచి ఒక ఎలక్ట్రాన్ రావాలి, బి అనే యాటమ్ నుంచి ఒక ఎలక్ట్రాన్ రావాలి. అలా కాదు సార్, ఇది చూడండి, ఈ గెట్ ఆక్సైడ్ అమ్మా, అమోనియా దగ్గర షేప్ ఇది కాదు, లేదు మీకు అర్థం అవడం కోసం ఆక్సైడ్ కాన్ఫిగరేషన్. వెన్ యూ టేక్ బోరాన్ ట్రైఫ్లోరైడ్, బోరాన్ ట్రైఫ్లోరైడ్ అంటే ఇదమ్మ, బోరాన్ ట్రైఫ్లోరైడ్ ఇట్ కంటైన్ సిక్స్ ఎలక్ట్రాన్స్, ఇట్ కంటైన్ సిక్స్ ఎలక్ట్రాన్స్. మరి సిక్స్ ఎలక్ట్రాన్స్ అంటే ఎలక్ట్రాన్ డెఫిషియెంట్ కదరా, మరి ఎలక్ట్రాన్ డెఫిషియెంట్ అంటే అన్స్టేబుల్. అప్పుడు ఏం చేస్తారా అంటే దట్ అమోనియా డొనేట్స్ దిస్ ఎలక్ట్రాన్ పేర్ టు ఫ్లోరిన్, మొత్తం డొనేట్ చేసారా, డొనేట్స్ ఫర్ షేరింగ్, షేరింగ్ డొనేట్ చేసినప్పుడు ఇప్పుడు చూడమ్మా బోత్ విల్ గెట్ ఆక్టేట్ అయినా, రెండింటికి ఆక్టేట్ వచ్చింది. అలాగా ఏం యాటమ్ అయితే ఏ మాలిక్యులర్ యాటమ్ కానీ విత్ డొనేట్ బోత్ ది ఎలక్ట్రాన్, రెండు ఎలక్ట్రాన్స్ ఒకే యాటమే డొనేట్ చేయాలి, రెండు ఎలక్ట్రాన్ ద బాండ్ ఎలక్ట్రాన్స్ యాటమ్స్ విల్ బి డొనేటెడ్ బై ఓన్లీ వన్ యాటమ్, వేరేది యాక్సెప్ట్ చేసుకోవాలి తప్ప వేరే డొనేట్. ఇక్కడ ఏంట్రా ఏ నుంచి ఒకటి బి నుంచి ఒకటి, మ్యూచువల్ షేరింగ్ ఆఫ్ ఎలక్ట్రాన్ పేర్ ఫ్రమ్ ఏ నుంచి ఒక ఎలక్ట్రాన్ బి నుంచి. బట్ ఇక్కడ అలా కాదురా, బోత్ ద ఎలక్ట్రాన్స్ ఆర్ షేర్డ్ బై ఓన్లీ వన్ యాటమ్, అలాంటి బాండ్ ఏమంటారంటేమా వి కాల్డ్ యాజ్ డే టు బాండ్ అంటారమ్మా, వి కాల్డ్ యాజ్ డే టు బాండ్, విచ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ స్పెషల్ టైప్ ఆఫ్ కోవలెంట్ బాండ్ అంటారమ్మా, స్పెషల్ టైప్ ఆఫ్ కోవలెంట్ బాండ్ విచ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ coordinate covalent bond antaramma, which is also called as coordinate covalent bond antaru, coordinate covalent bond. So what you mean by coordinate covalent bond or day to bond is a special type of covalent bond in which both the electrons are donated by same atom,
okay atom electron donate cheyatam valla form aina covalent bond ne we called as day 2 bond antaru or covalent covalent bond antaru ma coordinate covalent bond so ipudu mana topic entra ante coordinate covalent bond amma so moodo type of bond vachi coordinate covalent bond coordinate covalent bond coordinate covalent bond what is my coordinate covalent bond a special type of covalent bond special type of covalent bond in which bonded electrons bonding lo involve aina electrons dani bonded electrons ante ivida bonding involve aina bonded electrons are donated by bonded electrons are donated by single atom or unitlo okka atom me donate chesthe we called as coordinate covalent bond or day 2 bond antaram and the coordinate covalent compound yokka properties ionic compounds kanna tappu untai but covalent bond kanna ekku untai ionic bond kanna ante ionic covalent compounds antaru okay ante ippudu enti sir ionic compounds anevi hard ani cheptam okay ledha high melting and boiling point covalent ki konni takku untada coordinate covalent bond ki mari ekku undo ante ionic compounds kanna takku melting point boiling point untadi but covalent kanna ekku untada covalent compounds kanna ekku untai properties ionic compounds anevi good conductors of electricity covalent lo konni konni exceptions mana day 2 bond vachepudukalenti ionic compounds kana takku undi conductivity ala anni ra every property will be lies between ionic compounds ki covalent compounds madhyala untayi amma right sir ide example NH3 electron pair boron degra oka vacant orbital undi ra boron degra vacant orbital ela sir nenu right electronic configuration of boron 1s2 2s2 2p1 this electron will undergo excitation jarigidamma excitation jarigi will have ilaga three electrons okati vacant orbital undra oka vacant orbital so ee vacant orbital ikkada raasukunnam and ఈ ఎలక్ట్రాన్ పేర్ ఇలా డొనేట్ చేసి దీన్ని డొనేట్ చేస్తారు వేకెంట్ ఆర్బిటల్ అప్పుడు ఏంట్రా వి గెట్ NH3 BF3 రైట్ కానీ డే 2 బాండ్ ని ఇలా యారో మార్క్ పెడతారు కోవలెంట్ బాండ్ ని ఇలా అంటాం కదా మరి కోవలెంట్ కి దీనికి తేడా లేదు కదరా అందుకని యారో మార్క్ మరి సార్ యారో మార్క్ ఇట్ పెట్టుకోవచ్చు కదా ఇటే ఇందు పెట్టారు ఇట్ పెట్ అంటే కాదురా the atom which donates electron pair edaithe electron pair donate chestho daniki arrow mark start chestunnaru em telutunayi electron boron telutunayi ee palika cheppadaniki and the substance which donates lone pair of electron very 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 important ra a molecular atom ganna compound antani electron donate chese danni we called as lewis base lewis ane scientist amma lewis base ఏదైతే ఎలక్ట్రాన్ పేర్ డొనేట్ తీసుకుంటదో దట్ ఈస్ కాల్డ్ యాజ్ లూయిస్ యాసిడ్ అంటారమ్మ వి కాల్డ్ యాజ్ లూయిస్ యాసిడ్ డొనేట్ చేసిన దాన్ని బేస్ అంటారు తీసుకునే దాన్ని యాసిడ్ దానికి ఇంకో పేరు డోనార్ అంటారమ్మ డొనేట్స్ ఎలక్ట్రాన్ పేర్ ది డోనార్ ఎలక్ట్రాన్ పేర్ తీసుకునే దాన్ని యాక్సెప్టార్ అమ్మ ఎలక్ట్రాన్ పేర్ తీసుకునే దాన్ని యాక్సెప్టార్ డొనేట్ చేసేదాన్ని డోనార్ అమ్మ డొనేట్ చేసేదాన్ని డోనార్ యాక్సెప్ట్ చేసేదాన్ని యాక్సెప్టార్ అంటారు సార్ గుర్తుంచుకోండి ఇన్ ఆర్డర్ టు యాక్ట్ యాజ్ ఏ డోనార్ డోనార్ గా పనిచేయాలంటే ఇట్ షుడ్ కంటైన్ లోన్ పేర్స్
ఒకటి రెండు అందుకనే మినిమం ఒకటే ఉండాలి సార్ డొనేట్ చేయాలంటే మోర్ దాన్ వన్ అంటే ఇంకా హ్యాపీ ఒకటి డొనేట్ చేస్తే మీతో అంటే కంపల్సరిగా ఇన్ఆర్డర్ ప్యాకేజ్ డోనార్ డోనార్ గా పనిచేయాలంటే ఇట్ షుడ్ కంటైన్ లోన్ పేర్ అమ్మ ఇట్ షుడ్ కంటైన్ లోన్ పేర్ మరి సార్ యాక్సెప్టర్ గా పనిచేయాలంటే దాని దగ్గర ఆర్బిటాల్ ఉండాలిరా అందుకని దాన్ని వేకెంట్ ఆర్బిటాల్ వేకెంట్ ఆర్బిటాల్ ఏ ఆటమ్స్ అయితే మనకి వేకెంట్ ఆర్బిటాల్స్ ఉంటాయో అవన్నీ కూడా లుదీస్ యాసిడ్స్ ఆర్ యాక్సెప్టర్ అలాగే సార్ అది ఒక్కటే కాదు ఆల్ క్యాటయాన్స్ మనం తీసుకున్న ఎక్కడైనా ఎలిమెంట్ కానీ క్యాటయాన్ అంటే ఎలక్ట్రాన్ లాస్ అయింది మరి అది ఎలక్ట్రాన్ తీసుకునే కెపాసిటీ ఉన్నట్టేగా అలాగే ఇక్కడ ఏంటి ఆల్ యానియాన్స్ ఆల్ యానియాన్స్ సో ఏ మాలిక్యూల్ సెంట్రల్ ఆటమ్ దగ్గర వేకెంట్ ఆర్బిటాల్ కానీ ప్లస్ చార్జ్ కానీ ఉంటే దాన్ని యాక్ట్ యాజ్ ఎన్ యాక్సెప్టార్ దేని దగ్గర అయితే లోన్ పేర్స్ కానీ నెగటివ్ చార్జ్ కానీ ఉంటుందో యాక్ట్ యాజ్ ఎ డోనార్ అమ్మ యాక్ట్ యాజ్ ఎ డోనార్ ఓకే సార్ ఇప్పుడు మనల్ని సార్ ఇది మరి అయానిక్ అంటే ఎలా చెప్తున్నా ఇది హై ఎలక్ట్రాన్ నెగటివ్ లెస్ ఎలక్ట్రాన్ నెగటివ్ లెస్ దాన్ వన్ పాయింట్ మోర్ దాన్ 1.7 ఉంటే అయానిక్ లెస్ దాన్ 1.7 అంటే కోవలెంట్ ఏ టూ కి అలాంటి ఏం లేవమ్మా ఓకే జస్ట్ ఒక దాని దగ్గర లోన్ పేరు ఉండాలి ఇంకో దాని దగ్గర వేకెంట్ ఆర్బిటాల్ మరి సార్ ఏ టైప్ ఆఫ్ మాలిక్యూల్ లో మనకి డే టూ బాండ్ ఉంటుంది సార్ ఫలానా మాలిక్యూల్ లో డే టూ బాండ్ ఉందా లేదా అనేది వి హావ్ టు రిమెంబర్ ద ఎగ్జాంపుల్స్ అంతేగాని సార్ ఈ ఎగ్జాంపుల్ లో ఉంటుందా ఈ ఎగ్జాంపుల్ లో ఉంటుందా అంటే వి కెనాట్ డిసైడ్ ఓకే కొన్ని కొన్ని ఎగ్జాంపుల్స్ ఉంటాయమ్మా అండ్ వి హావ్ టు రిమెంబర్ దట్ ఎగ్జాంపుల్స్ ఫస్ట్ వన్ అమోనియం అయాన్ NH4+ వి హావ్ రిమెంబర్ ద స్ట్రక్చర్స్ అంతే ఇంకా ఓకేనా కొన్ని చోట్ల మనం గెస్ చేయొచ్చు కదమ్మా అన్ని చోట్ల వి కెనాట్ గెస్ రా ఇదమ్మా అడుగుతారు రాయ్ హెచ్ హెచ్ మరి డైరెక్ట్ ఇందుకు అమోనియం క్లోరైడ్ ఇంతే మనకి ఎలాగ బుక్ లో ఉందా మన మెటీరియల్ లో ఉన్నాయి హెచ్ పక్కన సిఎల్ మైనస్ NH4+ అమ్మ NH4+ రైట్ సార్ కోవలెంటేగా ఇది కోవలెంట్ బాండ్ రా ఇదేంటమ్మా డే టు బాండ్ రా అండ్ ప్లస్ కి మైనస్ మధ్యలో అయానిక్ బాండ్ ప్లస్ కి మైనస్ మధ్యలో అయానిక్ బాండ్ అంటే అమోనియం క్లోరైడ్ కంటెంట్ బోత్ కోవలెంట్ బాండ్ డే టూ బాండ్ అయానిక్ బాండ్ నెక్స్ట్ కేఓహెచ్ కేఓహెచ్ అన్నాడు అంటే స్ట్రక్చర్ మనకి సార్ కే ప్లస్ ఓహెచ్ మైనస్ అంటే అయానిక్ పక్కన పెట్టుకో అయానిక్ బాండ్ మరి ఓహెచ్ మైనస్ అంటే ఇదిరా ఓహెచ్ మైనస్ అంటే ఇది అంటే ఇట్ గెట్ ఆల్సో కోవలెంట్ అంటే అయానిక్ ఉంటుంది కోవలెంట్ రెండు ఉంటాయి ఓకే నెక్స్ట్ ఇప్పుడేగా అమోనియాని అమోనియా డే టూ బాండ్ BF3 రైట్ హైబ్రిడేషన్ సారీ హైబ్రిడేషన్ కోవలెంట్ బాండ్ రా తెలిసిపోతుంది వన్ కోవలెంట్ ఇది యారో మార్క్ ఉందంటే డే టూ బాండ్ మా ఒక్క నిమిషం అడ్వాన్స్ లెవెల్లో అట్లా అడగడానికి ఛాన్సెస్ రా అడ్వాన్స్ లెవెల్లో అడగడానికి ఛాన్సెస్ సార్ వాట్ ఈస్ ద హైబ్రిడేషన్ ఆఫ్ అమోనియా అమోనియాలో నైట్రోజన్ యొక్క హైబ్రిడేషన్ ఫార్ములా ప్రకారం చేసుకుంటే వి గెట్ SP3 అమ్మ వి గెట్ SP3 అరే హాఫ్ ఇంటూ గ్రూప్ నెంబర్ PF3 ఇది మనం ఇందా చేయలేక చేద్దాం ఏంది హైబ్రిడేషన్ హాఫ్ ఇంటూ గ్రూప్ నెంబర్ ఆఫ్ బోరాన్ బోరాన్ గ్రూప్ నెంబర్ 3 పక్కన మోనోవాలెంట్ ఆటమ్ తీసుకోవచ్చు ఫ్లోరిన్ కాబట్టి దట్ ఈస్ ఈక్వల్ టు SP2 రా SP2 కదమ్మా SP2 రా సో బాండ్ ఫామ్ అవ్వక ముందు
day 2 bond form before formation of day 2 bond, what is the hybridization of boron sp2 and nitrogen sp3 after formation of day 2 bond? మరి ఇలాగా సార్ ఇప్పుడు సెంట్రల్ ఆటమ్ అలా కాదు స్ట్రక్చర్ బట్టి చెప్పచ్చాం సిగ్మా బాండ్స్ ఇన్ ఉన్నాయి అదే ఇది కూడా సిగ్మాని కౌంట్ చేయి సిగ్మా లాగే కౌంట్ చేయి 1 2 3 సిగ్మా 4 ఫోర్ సిగ్మా 4 సిగ్మా అంటే sp3 అని అంతే స్ట్రక్చర్ అంటే మల్టిపుల్ ఆటమ్స్ ఉన్నప్పుడు అలా చెప్పొచ్చు నెక్స్ట్ ఇక్కడ కూడా 1 2 3 4 సిగ్మానే అంటే ఇది కూడా హైబ్రిడేషన్ ఏంటమ్మా sp3 రా సో బిఫోర్ బాండింగ్ డే టూ బాండ్ ఫామ్ అవక ముందు BF3 యొక్క హైబ్రిడేషన్ sp2 రా బట్ ఆఫ్టర్ ది ఫార్మేషన్ ఆఫ్ డే టూ బాండ్ ఈ హైబ్రిడేషన్ ఇంక్రీజెస్ టు sp3 రా sp3 కి ఇంపుట్ అయిద్దాం నెక్స్ట్ బోరాన్ ట్రైఫ్లోరైడ్ ఇది BF3 లో కూడా ఇలా ఉంటుంది BF3 డే టూ బాండ్ నెక్స్ట్ SO4-2 యాక్చువల్ నీకు మొన్న కూడా నిన్న ఇప్పుడు చెప్పారు సార్ లివిస్ డాట్ స్ట్రక్చర్ ప్రకారం ఇట్ విల్ బి లైక్ దిస్ అండ్ ఇట్ విల్ బి లైక్ దిస్ ఎక్స్పాండెడ్ ఆక్టైడ్ చెప్పారు కానీ కొంతమంది ఈ స్ట్రక్చర్ ని యాక్సెప్ట్ చేయరమ్మా బికాస్ మోర్ దాన్ 8 వచ్చినాయి కాదు దాన్ని మన వాళ్ళు ఏం చేస్తారంటే ఇలా రాస్తారు ఆక్టైడ్ ది ఇప్పుడు ఆక్టైడ్ సర్వింగ్ చూడు ఆక్టైడ్ సర్వింగ్ కానీ రెండు రైటేనమ్మా రెండు రైటే పర్టికులర్ ఇది రైట్ ఇది రాంగ్ అని చెప్పలేము సో SO4-12 నెక్స్ట్ ఉందమ్మా P4O10 P4O10 అంటే ఇలా ఉంటుంది మా స్ట్రక్చర్ మరి బాక్స్ గీసేసుకో రౌండ్ ఒక బాక్స్ లాగా కార్నర్స్ లో ఆక్సిజన్ పెట్టు మధ్యలో ఫాస్ఫరస్ పెట్టమ్మ నెక్స్ట్ ఈ ఫాస్ఫరస్ కి ఈ ఫాస్ఫరస్ ఒక ఆక్సిజన్ ఈ ఫాస్ఫరస్ కి ఈ ఫాస్ఫరస్ ఒక ఆక్సిజన్ అండ్ డే టు బాండ్ విత్ ఆక్సిజన్ P4O10 P4O6 కాదు P4O10 ఇది సో ఫోర్ డే టు బాండ్స్ అండ్ కోవలెంట్ బాండ్స్ అమ్మ కోవలెంట్ బాండ్స్ ఓకే నెక్స్ట్ ఇంకేమున్నాయి మనకి అమ్మో హెచ్టీఎస్ఓ ఫోర్ అంటే అదే కదా డే టు బాండ్స్ ఉన్నట్టుగా SO4 ఉందంటే డే టు బాండ్స్ నెక్స్ట్ ఇంతేలేమ్మా రైట్ ఇంకొకటి ఉందిరా అదేంట్రా అంటే మా ఇంకా దానికి రాద్దాం అంటే ఇంకా ఉన్నాయి కదా O3 ఫార్మల్ చార్జ్ కి రాసాము మనం అలాగే N2O5 కార్బన్ వెరీ వెరీ ఇంపార్టెంట్ కార్బన్ మొనాక్సైడ్ సార్ ఫలానా దాంట్లో డే టు బాండ్ ఉందా లేదా ఇంపాసిబుల్ స్ట్రక్చర్ ఐడియా ఉంటే రాయగలవు అంతేగాని స్ట్రక్చర్ తెలియకుండా స్టార్టింగ్ లోనే సార్ చూడంగా చెప్పగలవా అంటే ఇట్ ఈస్ ఇంపాసిబుల్ రా ఓకే అలాంటివి చెప్పలేము మాలిక్యూల్స్ లో డే టు బాండ్స్ ఉంటాయని ఓకే అలాగే మన బుక్ లో ఇచ్చింది ఇంకోటి I3 కూడా ఇచ్చాడమ్మ I3- అని ఇచ్చాడు రా I3- లీనియర్ స్ట్రక్చర్ I3- ఇవి కాకుండా సార్ ఈ స్పెషల్ కేసులు ఒక థాట్ ఇన్ కేస్ ఆఫ్ కాంప్లెక్స్ కాంపౌండ్స్ అర్థం చేసుకోండి చాలా ఈజీగా కాంప్లెక్స్ కాంపౌండ్ అంటే ఇదేగా చెప్పాను ఇది సెంట్రల్ మెటల్ ఆటమ్ ఇక్కడ లైగాండ్ కోఆర్డినేషన్ నెంబర్ కౌంటర్ అయాన్స్ ఇటువైపు కానీ ఇటువైపు ఏదో ఒకసారి ఉంటాయి
చెప్పాను గుర్తొచ్చును కదా కేఫ్ ఇందాకైతే కాంప్లెక్స్ హిడ్రాసా గ్లైజన్ రాసుకోవచ్చురా అంటే కాంప్లెక్స్ బట్టి మారిద్దిరా సెంట్రల్ మెటల్ ఆటమ్ లైగాండ్ అండ్ కౌంటర్ అయాన్స్ ఇటుండవు సార్ జాగ్రత్తగా చూడండి బిట్వీన్ కోఆర్డినేషన్ కౌంటర్ అయాన్స్ అండ్ కోఆర్డినేషన్ స్పియర్ అమ్మా బాక్స్ ఇది రెండింటిది ఓకే బిట్వీన్ ఈ రెండింటి మధ్యలో ఇట్ విల్ కంటైన్ అయానిక్ బాండ్ అమ్మా ఏం బాండ్ ఉంటుందా అయానిక్ బాండ్ ఈ రెండింటి మధ్యలో అయానిక్ బాండ్ నెక్స్ట్ సెంట్రల్ మెటల్ ఐటమ్ కి లైగాండ్ సెంట్రల్ మెటల్ ఐటమ్ కి లైగాండ్ కి ఎవ్రీ టైం ఇట్ కంటైన్ డే టు బాండ్ ఎరర్ ఇంకా నో ఛాన్స్ అమ్మా డే టు బాండ్ సపోజ్ ఇఫ్ లైగాండ్ ఈస్ ఆటమ్ అయితే ఇంకేం వదిలేదు ఇంకే ఎక్స్ట్రా బాండ్ ఉండదు అదే ఇఫ్ ద లైగాండ్ ఈస్ ఏ మాలిక్యూల్ రా చెప్తాను ఎగ్జాంపుల్ ఒకవేళ మాలిక్యూల్ అయితే దాంతో పాటు కోవలెంట్ బాండ్ అయానిక్ బాండ్ ఉంటుంది ఏ టు బాండ్ ఉంటుంది కోవలెంట్ బాండ్ ఉంటుంది రా కోవలెంట్ బాండ్ ఉంటుంది ఒకవేళ సపోజ్ మనకి బయట కౌంటర్ అయాన్స్ తో పాటు అమ్మా కౌంటర్ అయాన్స్ తో పాటు ఇంకా అవలా మన టాపిక్ అడిగితే ఛాన్సెస్ మళ్ళీ వాటర్ కూడా ఉంటాయి కౌంటర్ అయాన్ లోపల కాదమ్మా లోపల కాదు బయట కౌంటర్ అయాన్ తో పాటు వాటర్ ఉంటే దెన్ దానికి ఎక్స్ట్రా బాండ్ ఇంకోటి ఉంటుందిరా విచ్ ఈస్ కాల్డ్ యాజ్ హైడ్రోజన్ బాండ్ అంటారమ్మా ఇంకా అవలేదు నెక్స్ట్ వీక్ సిలబస్ ఓకే హైడ్రోజన్ బాండ్ ఎగ్జాంపుల్ చూడండి CO H2O taken 6 times Cl3 అన్నాడు వాడు అడుగుతాడు ఓకే మా ఇక్కడ కోఆర్డినేషన్ స్పియర్ అంటే నథింగ్ బై సెంట్రల్ మెటల్ ఆటమ్ తీసుకోవచ్చమ్మా సెంట్రల్ మెటల్ ఆటమ్ తీసుకోవచ్చు అయానిక్ బాండ్ దేనికి దేనికి సెంట్రల్ మెటల్ ఆటమ్ అంటే దీనికి దీనికి రా కౌంటర్ అయానికి దీనికి అంటే ఇది అయానిక్ బాండ్ ఈ రెండింటి మధ్యలో ఏ టు బాండ్ అమ్మా మరి వాటర్ అనేది మాలిక్యులే కదా మాలిక్యుల్ అంటే కంపల్సరీగా కోవలెంట్ బాండ్ ఉంటుంది రైట్ సార్ ఎన్ఐ సిఓ టేకెన్ 4 టైమ్స్ రా కౌంటర్ అయాన్స్ లేవు అంటే నో అయానిక్ బాండ్ ఏ టు బాండ్ అమ్మా బట్ ఇది మాలిక్యూల్ కాబట్టి కోవలెంట్ బాండ్ కూడా ఉంటుంది నెక్స్ట్ ఎక్స్ మైనస్ టూ ఎక్స్ మైనస్ ఫోర్ ఈక్వల్ టు జీరో ఎక్స్ మైనస్ ఫోర్ ఈక్వల్ టు జీరో ఎక్స్ ఈజ్ ఈక్వల్ టు ప్లస్ టూ ప్లస్ టూ మీరు ఏం కంగారు పడదా ఏం అవసరం మనకి రైట్ సార్ ఈ రెండింటి మధ్యలో డే టు బాండ్ అయిందా నెక్స్ట్ అయానిక్ కౌంటర్ అయాన్స్ లేవు లేవురా నెక్స్ట్ క్లోరిన్ అనేది యాటమ్ కాబట్టి కోవలెంట్ బాండ్ కూడా ఉండదు అంటే దిస్ కాంపౌండ్ విల్ కంటైన్ ఓన్లీ డే టు బాండ్ ఓన్లీ డే టు బాండ్ అలాగా మనకి మాలిక్యూల్ ఇచ్చేసి ఎగ్జాంపుల్స్ అడుగుతూ ఉంటాడమ్మా అంటే ఎలా చేయాలి ఏ కాంపౌండ్ ఏంటి అని రైట్ ఇది మనకున్న టోటల్ సిలబస్ ఫర్ ది వీకెండ్ అమ్మా ఓకే రైట్